హీరో రాజ్ తరుణ్. ఆల్ తెలుగు మూవీస్ హిట్స్ అండ్ ఫ్లాప్స్. 1 ఉయ్యాల జంపాల సూపర్ హిట్. 2 సినిమా చూపిస్తా మామ హిట్. 3 కుమారి 21F సూపర్ హిట్. 4 సీతమ్మ అందాలు రామయ్య చిత్రాలు ఫ్లాప్. 5 ఈడో రకం ఆడో రకం హిట్. 6 మజ్ను హిట్. 7 కిట్టు ఉన్నాడు జాగ్రత్త హిట్. 8 అందగాడు యావరేజ్. 9 రంగుల రాట్నం ఫ్లాప్. 10 రాజుగాడు యావరేజ్. 11 లవర్ హిట్. 12 ఇద్దరి లోకం ఒకటే ఫ్లాప్. 13 ఒరే బుజ్జిగా యావరేజ్. 14 పవర్ ప్లే హిట్. 15 నాన్న నేను బాయ్ ఫ్రెండ్స్ ఫ్లాప్.